నేను చేసిన పాపాల్ని నా రక్తంతో శుద్ధి చేసుకుంటున్నాను. కన్నీళ్లతో మీ పాదాల్ని కడగాలనుకున్నాను. అయినా క్షమించారని తెలిసాక రక్తంతో కడుగుతున్నాను ఆంటీ. అంటే ఒక్కసారి ఒక్కసారి నన్ను క్షమించానని చెప్పండి అంటే. ఐశ్వర్య, లెట్స్ డు సంథింగ్. ఐశ్వర్య లేమ్మా. ఐశ్వర్య అంటే అంకుల్, I miss you all. ఎప్పుడు మీలో కోపాన్ని చూడలేదు. ఏం చేసినా చిన్న పిల్లరా అని నవ్వుతో సేవ్ చేసేవారు. ఒక మంచి మావయ్యని కోల్పోతున్నాను. ఐశ్వర్య, నువ్వు బ్రతకాలమ్మా. ప్లీజ్ అమ్మా, హాస్పిటల్కి వెళ్దామమ్మా. వద్దు, వద్దు. బావా, సారీ. దేవా, ఆదుకోవాలనున్నా అమ్మ మాట కోసం ఆగిపోయావని తెలుసు. నీలాంటి మంచి మనిషిని నేనెక్కడా చూడలేదు. నిన్ను ఆదర్శంగా తీసుకుని పైకి రావాలనుకున్నాను. కానీ ఇప్పుడు పైకి పోతున్నాను. స్టాప్ ఇట్ ఆష్. ఐశ్వర్య, ఐశ్వర్య, ధైర్యంగా ఉండు, నీకేం కాదు. ఏమీ కాదు. బాధ, ఏమీ లేదు.
ఒక చిన్న ఆశ ఉంది మహి. చావుకు దగ్గరగా ఉన్నాను మహి. ఒక్కసారి ప్రేమిస్తున్నానని చెప్పవా? ఇక్కడే ప్రాణాలు వదిలేస్తాను. ఆంటీ, ఒక్కసారి మీరైనా మహికి చెప్పండి ఆంటీ. నేను పోయే ముందైనా ఆ మాట వింటాను ఆంటీ. ప్లీజ్ ఆంటీ. మహిని, నువ్వెంతగా ప్రేమించావో నీ త్యాగం చూస్తుంటేనే తెలిసిపోతుంది. వాడి మనసు కరిగి నిజం చెప్తే నేనే అభ్యంతరం చెప్పను. అబద్ధం చెప్పమని మాత్రం నేను అడగను ఐశ్వర్య. బ్రో, నిశ్చితార్థం టైం అయిపోతుంది. బాబీ, స్టేజ్ మీదకి పదా. కమ్ ఆన్ డాడ్. రేయ్, హడావిడలేదేంట్రా? బ్రో, నిన్నే. వదినా, ముహూర్తం టైం అవుతుంది, పదండి. మహి, నేను అంత పాపం చేశానారా? నీ మనసు కరగదా? సినిమాబ్ గారు, సిన్నమ్మాయి గారి మాట ఒక్కసారి వినండి. ప్రాణం పోతుందంటే ప్రేమ పుట్టదు. మళ్ళీ ప్రాణం ఉంటే ప్రేమను వదిలేయాలి పార్వతి. బ్రో ప్లీజ్, కన్నుల పండుగ జరుగుతున్న ఈ వేడుకను ఆపొద్దు, పదండి. ఏం చేస్తున్నావు మహి? అదేంటి బ్రో అలా అడుగుతున్నావు? నీ నిశ్చితార్థం ధూమ్ ధామ్గా చేయాలనుకున్నాం, అదే చేస్తున్నాం. ఈ ఇంటికి పెద్ద కొడుకుని. నీకన్నా 3 ఏళ్ళు ముందు పుట్టాను. అమ్మా నాన్నలను ఆదర్శంగా తీసుకొని ఉన్న ఆస్తిని 10 చేశాను. డబ్బు, హోదా, అధికారం, పేరు, ప్రతిష్టం అన్ని అనుభవించాను. అన్నిట్లో ముందున్నాను. చివరికి చనిపోవడానికి కూడా. బాబు బ్రో, వద్దు బ్రో,
నీ నోటి వెంట చావు అనే మాట రావటం ఏంటి? వద్దు, అలా మాట్లాడుకు. నువ్వు సూర్యుడివి, ఘట్టమనేని వంశానికి వెలుగునిచ్చే సూర్యుడివి. ఆ సూర్యుడైనా అలసిపోతాడేమో కానీ దేవేంద్ర అలసిపోడు, అస్తమించడు. నీలాంటి అన్నయ్య దొరకడం కోటి జన్మల పుణ్యం. నేను లక్ష్మణుడు అంత గొప్పవాణ్ణి కాకపోవచ్చు, కానీ నీ ప్రాణం తీసే పాపాత్ముని కాదు బ్రో. ప్లీజ్ బ్రో, అలా మాట్లాడుకు, అలా మాట్లాడొద్దు బ్రో. అవును, నీకన్నా పెద్దవాడినంటే నీకన్నా ముందే పోతాను కదా. అమ్మా, నాన్న, ఆ తర్వాత నేను, ఇలా వరుస పెట్టిపోతాం. చిన్నవాడివి నువ్వే ఈ ఘట్టం లేని సామ్రాజ్యంలో మిగులుతావు. నీకు అన్నీ ఉంటాయి, ఆనందం ఉండదు. నా తమ్ముడికి ఆనందం లేనప్పుడు నాకెందుకు ఆనందం? అవసరం లేదు. నువ్వు చేసుకొని నిశ్చితార్థం నాకు వద్దు. అదిరా పెద్ద బాబంటే, నీకోసం అన్నీ వదులుకునే అన్నయ్య దొరకడం నీ అదృష్టం రా. నువ్వు సంతోషంగా లేకపోతే నాకెందుకు సంతోషమని త్యాగం చేస్తున్నాడు రా. నా లైఫ్ వేరు, నీ లైఫ్ వేరు బ్రో. రక్తం వేరు కాదు మహి. రక్తం కళ్ళ చూసేవాడికి రక్త సంబంధం విలువ ఏం తెలుస్తుంది పెద్ద బాబు? డాడ్, సిన్నబాబు గారు, ఒక ఆడపిల్ల ప్రేమిస్తే ఎంతకైనా తగెత్తాదని సిన్నమ్మ గారే సాక్ష్యం. మీరు తిరిగొచ్చి తీసుకుపోతారన్న నమ్మకం పోతే ప్రాణాలే తీసుకుందామని పైనుండి దూకడం ఈ కళ్ళతో చూశాను సన్బాబు గారు. కొన ఊపిరితో కొట్టుకునే అమ్మాయి గారిని ఇప్పుడు మీరు సేర తీసుకుంటే ఆసుపత్రికి పోకుండానే బతుకుతాది. మీరు కాదంటే అర నిమిషం కూడా బతకదు. పెద్దబాబు గారి నిశ్చితార్థం సంబరంలో ఒక సావం చూడాలనుకుంటే మీ ఇట్టం. ఆడబిడ్డ అన్యాయం అవుతా సినబాబు గారు, ఎవరికి మంచిది కాదు. మీకు చెప్పేటంత టొల్లం కాదు, కానీ
గుండె తరుక్కుపోయి మాట్లాడుతున్నాను. శారదీయండి అయ్యా. అమ్మగారు మీ మాట కాదనరు. అమ్మా చెప్పండమ్మా. చెప్పండమ్మా. చిన్నబాబు, నీకిష్టం ఉందా లేదా అని ప్రశ్నించేలోపు ప్రాణాలే పోవచ్చు. మానం, ప్రాణం అన్నీ త్యాగం చేసి నీకోసం అర్రులు చేస్తున్న ఐశ్వర్యని ఆదరిస్తే పెదబాబు తమ్ముడిగా నిశ్చితార్థం రోజున గిఫ్ట్ ఇచ్చిన వాడివవుతావు. నా మాట విని మారు మాట్లాడకుండా వెళ్ళి కూర్చో. ఇక క్షణం కూడా భరించలేను అనిపిస్తే ఇక్కడి నుంచి వెళ్ళు. ముందుకెళ్తావో వెనక్కి వెళ్తావో నీ ఇష్టం మహి. మహేష్ చెప్పరా. చిన్నబాబు ఎవరో ప్రాణాలు తీసుకుంటున్నారని రాజీ పడలేదు. మా అమ్మ అంటే ప్రాణం కాబట్టి ఒప్పుకుంటున్నాను. చిన్నమ్మాయి గారు, గుడ్ మ్యామ్, థ్యాంక్ యూ సో మచ్ రా. థ్యాంక్ యూ. వాడి మీదున్న ప్రేమ నువ్వు చావడానికైనా సిద్ధపడింది. అదే ప్రేమ నిన్ను తిరిగి బ్రతికిస్తుంది. రా ఐశ్వర్య, పద. పదండమ్మా. పద మహి. రామ ఐశ్వర్య రా. ओम आचम्या केशवाय स्वाहा, ओम नारायणाय स्वाहा, माधवाय स्वाहा, श्रीकृष्ण परब्रह्मणे नमो नमः. हस्तो प्रक्षालय. ओम उत्तिष्ठन्तो भूतविजाजाः, एते भूबालकाः उत्तिष्ठन्तो भूतविजाजाः, एते भूबालकाः एतेषां वैरोधेन